안녕하세요. 캠핑하는 나무늘보 슬롯입니다. 아들들 인사해. 안녕하세요. 캠핑하는 나무늘보 슬롯입니다. 상윤 얼굴 내밀고. 차상윤 얼굴 내밀고 인사해야지. 빨리. 안녕하세요. 오케이. 저희가 갈 곳은 전라남도 장흥군에 있는 한 수변공원이에요. 전라남도 장흥군 용산면에 있는 저수지 근처에 수변공원인데 아트 캠핑을 한다고 뭐가 뜬 게 있어서 거기에 가는 중입니다. 캠프파이어 해봤어? 네. 캠프파이어 할 때 불 어떻게 붙였어? 아빠가 붙인 대로예요. 그래 왜 위로 이렇게 하시는 거예요? 그러니까 이게 불의 원리를 네. 여태까지 불을 잘못 이해하고 있었을 거예요. 화덕 밑에다 불을 붙이잖아요. 그렇죠. 불은 위로 가니까 그러니까 그게 불의 원리 아니에요? 아니에요. 여태까지 우리 캠파이어 하거나 화덕, 아궁이에다 불 붙일 때 위에 나무 쌓아놓고 밑에다 불 붙였잖아요. 네. 그냥 불 붙였어요. 완전히 거꾸로 돼 있는 방식으로 우리가 한 건데 실질적으로 그 불이 탄다는 것들은 나무가 타는 게 아니라 나무에서 나오는 가스에 불이 붙는 거예요. 그 보면 여기에 나중에 불 붙으면 여기에 불이 붙는 게 아니라 여기서 좀 떠가지고 그 위에서 불이 나요. 그런데 밑에서 하게 되면 이것들을 다 태워야지 위에 있는 걸 데울 수 있는 거예요. 그러니까 완전히 거꾸로 돼 있는 상태로 그걸 해왔는데 원래는 여기에다 불을 붙여서 이거 서서히 타들어가게 되면 이것도 쓰러지지 않는 거잖아요. 네. 근데 여태까지도 좀만 여기 붙여놓고 이게 다 묻어졌잖아요. 네, 맞아요. 불의 원리를 거꾸로 알고 있어서 그러는 거예요. 엉망아. 그래서 위에다 붙여가지고 그러면 장작이 무너지지 않고 그래서 다른 거 할 때도 역시 마찬가지예요. 그래서 밑에서 불을 붙이는 게 아니라 위에서부터 하면 밑에 게 달궈지잖아요. 그래서 거기서 가스가 올라오는 거예요. 그런 우리가 여태까지 전통적으로 해왔던 나무를 활용하는 방식들에 있어서 그런 것들을 좀 거꾸로 알고 있어서 가지고 한참 떼야지 이게 이 아궁이 화덕 자체가 달궈지고 난 다음에 이제 불이 붙는 방식인데 이렇게 되면 나무의 효율이 되게 높아져요. 그래서 조금만 떼도 그만큼 효과가 나오는데 보통 우리가 화덕 같은 경우를 저렇게 만들면 예를 들면 가마솥 화덕에다가 요리를 할 때 적정 기술이라고 하는 영역인데 기존 나무의 6분의 1밖에 안 들어가요. 그리고 이거 말고 조그맣게 우리 깡통으로 만드는 그 말통짜리 깡통 있잖아요. 그걸 가지고 만들면 그 나무 젓가락 한 10개 정도면 라면을 끓여 먹을 수 있어요. 이렇게 얘기하면 다 뻥이라고 그러는데 실제 그걸 만들어 보면 그만큼 여태까지 에너지를 계속 소모시켰던 거예요. 그래서 좀 이따 이걸 만들어 보면 이건 로켓 스토브라고 하는 건데 로켓 스토브도 제가 이번에 좀 개량해가지고 보통 곽감만 가지고 만드는 방식인데 그렇게 되면 외부에 찬 열기 때문에 이게 금방 식어버려요. 근데 여기다가 이거를 집어넣거든요. 이게 뭔지 아세요? 로켓 옛날에 연탄 맞아요. 그거 톡인데 여기다 하게 되면 이게 열을 머금고 있어서 나중에 불 다 떼고 나면 여기다 고기 구우면 정말 좋아요. 열이 계속 잡혀져 있는 거예요. 적정 기술이라고 하는 영역인데요. 적정 기술은 옛날에 그 간디가 산업사회 이후에 굉장히 많이 그 산업적 발달에 의해서 인간의 기술이 자꾸 없어지기 시작하는 거예요. 그러다 보니까 영국에서 그 의료 직물들을 대량 생산하다 보니까 직접 옷을 지어 입던 사람들이 안 지어 입게 되는 방식이 됐는데 그러다 보니까 돈을 벌어야 되는 자본에 종속되는 이 방식들에 대해서 거부해 보고 싶다 그래서 인간의 기술과 산업 자본의 기술의 중간 기술을 좀 만들어 보자라고 해서 해왔던 방식인데 그래서 이렇게 원리를 찾아가는 방식인 거예요. 지금 화력은 그대로 올라오잖아요. 그래서 계속 이렇게 타들어갈 거예요 이게. 그러면서 이 탑도 안 무너지고 요 위에다 만약에 이거를 놓는다고 하면 계속 요 상태로 계속 가는 거예요. 근데 밑에서부터 불을 붙이면 다 타고 나서 올라와야지 되는 거고 나무 소비량도 되게 많아지는 거죠. 이렇게 되면 일단 나무 소비량이 확 줄어들고 그리고 불꽃은 불꽃대로 그대로 활용할 수 있는 방식들인 거죠. 위에 불을 붙이면 보통 가스는
밑으로 나오나요? 아니 위로야 위로. 그쵸. 여기 이렇게 계속 위에서부터 불 열기로 달궈주잖아요. 네. 달궈주면 여기에서 가스가 발생해서 가스가 네. 불이 되는 거예요. 그쵸. 그럼 어차피 위로 탈 거 아니에요? 네네네. 근데 왜 밑으로 불이 내려가죠? 아니 저 밑에요? 네. 지금 밑에서 불을 위에 붙이셨는데 네네. 지금 청소하면서 밑으로 불을 붙는 거잖아요. 그러니까 지금 여기에서 네. 달궈지잖아요. 밑에 위에 있는 나무가 밑에 걸 달구는 거예요. 그래서 아, 그 여기서 가스가 위에는 밑에서 달고. 가스가 나오는 거 계속. 아, 네, 밑에서 달고서 가스가 나오고 거기에 불이 붙고 거기서 가스가 네네. 나오고 불이 붙고. 네, 단계별로 계속 내려가잖아요. 불이. 아, 근데 우리는 거꾸로 밑에서부터 하니까 계속 네. 위에 걸 달궈야지 불꽃을 수 있는 거예요. 거꾸로 된 거죠. 지금 화력 자체가 다르잖아요. 그리고 네. 훨씬 몇 배는 더 오래 타겠네요. 그렇죠. 네. 그냥 위에다 나무 해서버리면 그냥 다 한번 타버리는 거니까. 그렇죠. 기후 위기가 오게 되면 이런 것들을 직접 활용해서 생존할 수 있는 방법을 찾아갈 수 있지 않을까 이런 생각인데 사람들이 사실은 여기 캠핑할 때도 마찬가지로 전기부터 굉장히 많은 걸 쓰잖아요. 근데 이게 딱 필요하다 생각했을 때 도시 아파트에 살면 되게 힘들겠죠. 그래서 이번에 하는 이 캠핑도 저희가 생존 예술 캠핑 이런 개념인데요. 그래서 삶과 예술을 결합시켜서 어떻게 살아갈 것인가에 대해서 학습하는 시간 이렇게 생각하시면 좋을 것 같아요. 보세요, 이제 붙었죠, 확실하게. 이렇게 하는 거예요. 아, 그 조그만 요만큼 가지고 불을 붙였잖아요. 근데 이거 원래 하려면 밑불을 굉장히 많이 넣어야지 되잖아요. 근데 이거 생각해 보시면 캠프파이어 할 때나 보면 안 되니까 나중에 성기 뿌려서 막 불 붙이는 거잖아요. 그 방식이 아닌 거예요. 이게 기본적인 원리에 대한 얘기들이에요. 불의 원리에 대한 것만 이해하시면 굉장히 빠르게 우리가 일상을 살면서도 활용할 수 있는 것 같고요. 불의 원리를 여기다 적용할 건데요. 저희가 여기서 샘플로 이것들을 만들어 봤어요. 와서 보시면 아 이게 들어가 있구나. 저 안을 집어넣어서 이렇게 잘라 놓은 거예요. 그래서 그렇게 하고 요거를 끼우면 아무것도 안 들어있는데? 나무가 들어갈 거야. 이렇게 끼워서 여기다 나무를 집어넣으면 여기 화력이 올라오는데 그 여기를 나중에 흙으로 다 메꾸면 요 밑에 음압이 발생돼요. 그래서 그 공기가 일로 나무랑 같이 막 빨려 들어가서 쫙 올라오는데 불꽃이 로켓 발사할 때 로켓 뒤에 막 분사되는 것처럼 그렇게 불꽃이 올라와요. 그래서 화력이 굉장히 강해지는 거거든요. 그래서 그런 것들에 대한 기본적 아까 불의 원리에 대한 얘기들 이런 것들을 설명드렸고 있어요. 이거를 만들어 보도록 하겠습니다. 한 이 정도면 굉장히 많이 갈수 있어요. 나무가 조금밖에 안 들어가요. 중국집에 요리할 때 하는 불꽃만큼 이게 강한 거잖아요. 근데 저기 끓는 시간을 한번 보세요. 속도도 빠르고 나무도 적게 들어가고 고기가 가열이 되기 시작하면 거기 얼음이 있어서 이제 나무를 빨리 가열시켜 주는 거예요. 나무를 뗄 때 지금 잘게 쪼갰잖아요. 보통 큰 나무를 하게 되면 이걸 가열시켜서 나오는 게 되게 오래 걸리고 그래서 좀 작게 해놓고 나서 처음 불을 붙여놓으면 여기가 달궈지니까 되게 좋고 그러고 난 다음에 어느 정도 그냥 좀 두꺼운 것도 괜찮아요. 처음부터 두꺼운 걸 쓰게 되면 이게 불이 화력이 만들어지면 되게 오래 걸려요. 이 옆에를 지금 뚫려 있는데 옆에를 막아주면 지금 뚫려 있잖아요 공기가 막아주면 이거 화력이 더 세져요. 왜냐면 지금 여기로 공기가 들어가면서 로켓 터보 형태가 되는데 지금 저 옆에를 지금 뚫어놔가지고 그래서 제가 저기 흙을 갖고 왔는데 흙으로 이렇게 막아놓으면 훨씬 더 이렇게 강해져요. 나중에 이거 하실 때는 밑에를 다 막고 공기가 일로 들어갈 수 있게만 해주시면 돼요. 보여줄까? 봐봐 좋아요. 터보. 와. 소리 올라오는 거야. 엄청 뜨겁지. 가보세요. 지금 불 끄는 거. 이만큼 끄는데 10분이 안 걸렸잖아요. 이게 불로 그 라이트를 붙이는 거지. 그러니까 나무가 없어요.
오래 붙이면 이렇게 망가지는 거야. 꼭이 불 장난 안 해본 사람들이 라이트 이렇게 하면 이거 터져요. 어? 여기 안에 부싯돌 들어가 있는 거 알아요? 그게 폭발을 해. 어? 안 해봐서 모르지. 뭐 알려주지 그랬어요. 주의사항으로. 폭발을 해서 다쳐봐야 이거 불이 위험한 거구나. 어렸을 때 라이터 분해 안 해봤어? 네. 좀 낫게 할 걸. 그냥 그렇게 원래 합시다. 아니야. 형이 줘요. 해서부터 또 타는 거잖아요. 아니 위에서 태워야 지금. 봐봐. 그걸 보고 싶은 거야. 그러니까 여기에서 위에서 밑에 탔어. 그러면 그 타면 다 끝이잖아. 어차피 장갑을 위에 올리는 거야. 아니라니까. 내가 봤어 어제. 이거 아니라니까. 다 탄다면 어떡할 거야? 다시 참 다시 싸? 딱 거기 다시 붙여? 어차피 장갑을 위에 또 올려야 돼. 이게 다 탄 다음에 그치. 그러니까 그러니까 많이 안 쓴다는 거지. 우리는 무조건 막 넣잖아요. 장갑 조금씩 넣으면 돼요. 내가 보기엔 되게 효율적이었는데 되게 장시간 타던데 그게 그 상태로. 아니 장시간 타는 게 중요해요.